Chapter 16. Καὶ διὰ γενόμενου τοῦ σαββάτου, Μαρία ἡ Μαγδαληνή καὶ Μαρία ἡ τοῦ Ἰακώβου καὶ Σαλώμη ἐγόρασαν ἀρώματα, ἵνα ἐλθοῦσαι ἀλείψωσιν αὐτόν. Καὶ λίαν πρωῒ τῆς μιᾶς σαββατῶν ἔρχονται ἐπὶ τὸ μνημεῖον ἀνατειλάντος τοῦ ἥλιου. Καὶ ἔλεγον πρὸς ἑαυτάς· τίς ἀποκυλίσει ἡμῖν τὸν λίθον ἐκ τῆς θύρας τοῦ μνημείου; Καὶ ἀναβλεψάσαι θεωροῦσιν ὅτι ἀποκεκυλίσθη ὁ λίθος· ἦν γὰρ μέγας σφόδρα. Καὶ εἰσελθοῦσαι εἰς τὸ μνημεῖον ἶδον νεανίσκον καθήμενον ἐν τοῖς δεξιοῖς, περιβεβλημένον στολὴν λύκειν, καὶ ἐξεθαμβηθήσαν. Ὁ δὲ λέγει αὐταῖς· Μὴ ἐκθαμβεῖσθε, Ἰησοῦν ζητεῖτε τὸν Ναζαραίνον τὸν ἐσταυρωμένον· ἐγέρθη, οὐκ ἔστιν ὧδε. Ἴδε ὁ τόπος ὅπου ἐθήκαν αὐτόν. Ἀλλ᾽ ὑπάγετε, εἴπετε τοῖς μαθηταῖς αὐτοῦ καὶ τῷ Πέτρῳ ὅτι προαγῇ ὑμᾶς εἰς τὴν Γαλιλαίαν· ἐκεῖ αὐτὸν ὄψεσθε, καθὼς εἶπεν ὑμῖν. Καὶ ἐξελθοῦσαι ἐφύγον ἀπὸ τοῦ μνημείου, ἦκεν δὲ αὐταῖς τρόμος καὶ ἐκστάσις, καὶ οὐδένι οὐδὲν εἶπον, ἐφοβοῦντο γάρ. Ἀνάστας δὲ πρωῒ, πρωτὴ σαββατοῦ, ἐφάνη πρῶτον Μαρίᾳ τῇ Μαγδαληνῇ, ἀφ᾽ ἧς ἐκβεβλήκε ἑπτὰ δαιμόνια. Ἐκείνη πορυθῆσα ἀπήγγειλεν τοῖς μετ᾽ αὐτοῦ γενόμενοις, πενθοῦσιν καὶ κλαῖουσιν. Κἀκείνοι ἀκούσαντες ὅτι ζῇ καὶ ἐθεάθη ὑπ᾽ αὐτῆς, ἐπίστεισαν. Μετὰ δὲ ταῦτα δῦσιν ἐξ αὐτῶν περιπατοῦσιν ἐφανερώθη ἐν ἑτερᾷ μορφῇ πορυόμενοις εἰς ἄγρον. Κἀκείνοι ἀπελθόντες ἀπήγγειλαν τοῖς λοιποῖς, οὐδὲ ἐκείνοις ἐπίστευσαν. Ὕστερον ἀνακείμενοις αὐτοῖς τοῖς 11 ἐφανερώθη, καὶ ὀνειδίσιν τὴν ἀπιστίαν αὐτῶν καὶ σκληροκαρδίαν, ὅτι τοῖς θεασάμενοις αὐτὸν ἐγεγέρμενον οὐκ ἐπίστευσαν. Καὶ εἶπεν αὐτοῖς· Πορυθέντες εἰς τὸν κόσμον ἁπάντα κηρύξατε τὸ εὐαγγέλιον πασῇ τῇ κτίσει. Ὁ πίστευσας καὶ βαπτισθείς σωθήσεται, ὁ δὲ ἀπιστήσας κατακριθήσεται. Σημαία δὲ τοῖς πίστευσασιν ταῦτα παρακολουθήσει: ἐν τῷ ὀνόματί μου δαιμόνια ἐκβάλλουσιν, γλώσσαις λαλήσουσιν ξέναις, ὀφῖς ᾐροῦσιν, κἀν θανάσιμόν τι πιώσιν οὐ μὴ αὐτοὺς βλάψει, ἐπὶ ἀρρώστους χεῖρας ἐπιθήσουσιν καὶ καλῶς ἕξουσιν. Ὁ μὲν οὖν Κύριος μετὰ τὸ λαλῆσαι αὐτοῖς ἀνελήφθη εἰς τὸν οὐρανὸν καὶ ἐκάθισεν ἐκ δεξιῶν τοῦ Θεοῦ. Ἐκείνοι δὲ ἐξελθόντες ἐκηρύξαν παντακοῦ τοῦ Κυρίου συνεργοῦντος καὶ τὸν λόγον βεβαιοῦντος διὰ τῶν ἐπακολουθούντων σημείων. Ἀμήν.